觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係劉怡萍。語言係溝通个橋樑，毋過對聽障朋友來講，這枋橋輒輒真係𢯭毋著，無法度同人交流互動。再過講，毋係每一個聽障朋友攏曉打手語。這恁多年來，同步聽打服務，輒輒在各種會議場合、活動現場攏看得著。全世界頭一個在國會有即時字幕个，就係臺灣。分聽障朋友使得透過專業聽打間，同主講內容即時轉換做文字，跈等了解發言內容，乜做到資訊平權。 我們外出啊，通常都會帶第一個鍵盤電腦，這是不用講的嘛，對不對？那除了鍵盤電腦之外啊，就是為了讓他們看得更方便，就像一個移動的那個導覽牌一樣，所以我們會有一個平板。那因為今天是戶外，所以帶一台亮度比較高的。捷運就很緊張，你們在幹什麼？所以最痛苦的是這麼熱，要穿背心。鏡架畫面有。 電腦、腳架準備好，鬥好過後還會緊測試。 會不會太高了？ 應該不會吧？ 可以哈。 我覺得剛好。可以，可以。 這樣有點大，就是拉遠一點。這邊三個點，它這裡列印版面格式，打開，OK。 嗨，謝謝。 不客氣。 中華民國聽障人協會這日辦無障礙文化古蹟行圖个活動，為圖等聽障朋友共下探索老城市个故事。 看文字來回顧，就是這些，就是導覽的這個細節的話，大家可以掃一下這個QR code。哦，如果現在掃不到的話，等一下也可以來找我來掃。今天比較特別的事情是，今天的導覽活動呢，我們有申請同步聽打服務以及手語翻譯服務。那這個服務呢，是由台北市社會局所提供的。 的七星山在這個方向。好，那既然這個是美人照鏡，人就是這麼奇怪哦，對自己有利的，他就會大肆宣揚。 協會承辦這個方案已經今年要滿第10年了，對，這是同步聽打的部分。那當然就是手語翻譯也是，對，但是移動式聽打呢，是這幾年慢慢的推廣，讓大家知道說聽打並不是只有固定的場所、固定的地方。 一般總係在室內大型會議，也係記者會項正看得著个手語翻譯，摎即時聽打字幕，這日竟然在戶外出現，為跈等導覽隊伍前進提供服務。顛倒个係講無這兜服務，聽障个人就無法度了解導覽內容，造成資訊喪爭，也會影響著佢兜參加个經驗，甚至錯過互動機會。有了相關輔助服務，係推動無障礙環境个重要一步。 只要是兩層的牌樓，我們就有個很好聽的名詞，叫做歇山重檐。 就是創造一個更加就是無障礙友善的環境，那其實就可以讓更多就是希望可以參與一些活動啊，或是可以貼近社區的人，其實他們都可以比較願意走出來。我覺得這也是一個很好的一個社會的福利。 所以剛開始的時候就很簡單，我們透過雲端讓他用手機直接看。但是後來發現一個狀況，就是他用手機看，可是像你今天看一些古蹟，他拍照的時候，他就沒辦法拍，因為都是在手機上。那拍完之後再回來，他又找不到原本的檔案位置在哪裡。所以後來我們就想說，欸，那我們就讓聾朋友，他可以聽障朋友，他直接來，就像你去參加一般的活動一樣，你不需要帶任何東西，你就可以看到。所以我們才會說弄了一個這個平板，讓他就是說你走到哪裡都有一個移動式的那個畫面。 他是因為做生意嘛，他可能賣豬肉啊，可能賣牛肉啊，要剝牛皮下來做皮箱嘛，剝豬皮下來幹嘛？ 導覽先生緊講，手語翻譯員緊翻，聽打員个手撳鍵盤，也像用背个樣，摎聲音跈等轉換做文字，恁樣聽障个人就同時知得信息。 都可以啦，手語翻譯，或者是口語，或者聽打都OK，但是口語太遠了，看不清楚，所以我大部分會聽打。為什麼？因為手語我發現很多人的手語有程度上的不同。 那之前只有手語的時候，有時候，我必須要看到旁邊的一些字板的解釋。那雖然說會有文字的解釋，不過還是會有一些不太清楚。但是有了聽打的服務呢，就可以讓我同步看到手語跟聽打，我覺得非常方便。因為其實手語它就是一個視覺語言，所以它其實需要看到就是講者本身，然後跟手語，然後如果又要搭配聽打，就是基本上他們如果可以同時看到，其實對他們來說才是真正就是無障礙。 那我也發現說，其實同步聽打就是移動式聽打，它並不是只有讓一般的聽障朋友可以看，我也看到很多的聽人朋友，他們也是不時在盯著螢幕看。那代表說，其實在一般的場合裡面，有很多聲音是聽人朋友所聽不到的。所謂的通用設計，是每一個人都可以使用這些服務的。 尤其有時候當導覽老師，他有一些描述專有的名詞或是地名，其實我們自己沒有學習過，也不知道那是什麼。那當有聽打的時候，看到字幕的呈現，我也可以很快去理解。或者是說，我可能一個閃神，上一句說什麼沒有聽到，那靠著聽打來補足。 有了移動式聽打，聽障个人除有摎一般人共樣个參與權，過程當中也常透會受當多過路人注意。 那甚至有人會跑來跟我說：「你電腦好好哦，因為你的翻譯很準，你可以告訴我你是買哪一台的電腦嗎？」就因為他覺得這語音辨識太準了，我們跟他說這不是語音辨識，這是人打的。然後第二個會看到我們就說：「欸，你這個學生很認真，因為老師講的所有的話，你把筆記都抄得非常好。我很久沒有看到學生這麼認真了。」 移動式聽打，輒常會有兩個聽打員，提供服務个時，就一個定著會摎主要講話个人企在共隻角度。 你就想，如果是你看導覽物品，你一定是那個解說牌在物品的旁邊嘛，那我們這個就解說牌啊，所以他就務必跟著解說牌的旁邊。那解說牌旁邊一定會有手語翻譯員，所以就是讓那個聽障的視線看過去，他可以看到物品，可以看到解說牌，可以看到手語翻譯員。 聲控个設備，過加備用電池這兜，加加起來起碼10個工具。在這熱乎乎个天時下，歸路个跈等行，確實當考驗聽打員个體力。毋過，移動式聽打已經做了3年邊了，搭配科技个輔助，聽打員克服各種地形、環境摎天時个挑戰，分戶外聽打做得順序進行。 所以我們也不太會去限制他申請的場域，甚至我們也有像那種潛水班，聽打員是在船上面。對，所以就是有很多的，就是你沒有辦法想像，但是這些都是發生過的。就是說，我們希望這個資訊平權是不分上天下海，我們也有去爬山啊。 那我覺得這樣的活動其實也是讓大家知道說，你跟我不一樣，但我們都是可以享受就是共同的資訊無障礙。 所以啊，這幾年才有這個聽打服務，還有那個手語導覽的服務啊，這樣子我們聽障朋友會不會更願意想要走出家門？ 對啊，對啊，他們會更願意可以去參加不同的活動，然後可以享受這樣子兩個都有的服務。 場景對戶外換到室內，聽打員个手指在鍵盤項像跳舞樣全無停。質詢台項个立委、官員，你一句𠊎一句，聽打室肚六個聽打員排排坐，三儕負責官員，三儕負責委員。 就是有的人就是專門就是主攻，把速度攻上來，有的人就會去幫忙斷行、修改錯字，讓最終呈現出來的字幕是最完整。 一般係立法院總質詢正會有恁大刺激，聽打員之間有鬥搭無就當重要。 三個人有時候我們打字或要改字的時候，會同時三個人一起改，或者三個人一起刪，然後可能就要先講好，就是改字可能就一個人負責，然後另外兩個人，一個人就打，然後一個人就幫忙改字跟補錯字。 雖然我們是分官員跟委員兩邊，但實際上其實不管我們是在哪一邊，我們還是會開另外一邊的檔案。萬一真的另外一邊有需要救援的時候，其實不是說，哦，我們就固定死守著那一邊打，就不理另外一邊。那我們一直強調說，其實我們就是一個團隊。 立委也係官員，常透講話講當遽，尤其係在質詢也係辯論个時，輒輒當激動，還會同時講，對聽打員來講都係當大个挑戰。 我們不是靠機器分音軌，我們是靠人耳分音軌，所以就變成說，如果我打委員，我就必須專心地聽委員現在到底在講什麼。那我自己耳朵要屏蔽掉官員回答他的內容。那兩個在交互吵架的時候，所以這個是非常非常大的一個身心上面的挑戰。 聽打員除了打字速度愛遽，對各種語言也會當熟，正做得隨時切換語言模式，展現人體翻譯機个又遽又準。 做得个話，𠊎兜會安排兩儕人會聽有客話个，所以官員摎委員在講客个時節，會有人聽有做得打。 所以做這條路無恁簡單吼。 無恁快。 其實你要瞬間去轉換說，他剛剛是在講英文嗎？他剛剛是講台語嗎？對，覺得難是難在這裡。 早先還有一個委員這個吟詩。 對，毋過佢好得佢有分𠊎兜个佢个詞。 您這邊有沒有一些什麼建議可以跟大家分享一下？ 就是他很喜歡捲舌，不該捲舌的地方也常常在捲舌。 我常常捲舌，是不是？ 當難記，因為可能係一億幾千萬啊，當多數字啊，一直講會當無好記啊，會較驚。 有打到手會打結囉。 哦，腦會先打結。因為係長時間个打字啊，腦會當CPU燒壞个感覺。 毋單淨恁樣，上下還會講愛心个詞，討論个議題還若涉及到當多法律、政策這兜專有名詞，聽打員都會先做好功課。 我們通常前一天會拿到委員的名單，然後我們有時候會去看那個委員的新聞或者是他的臉書，看他最近講了什麼議題，然後我們就看。但是通常其實看了隔天也不一定會猜到他要講什麼。 他的內容真的有時候真的是包山包海，然後跟時事扣得非常緊，所以第一個你必須要就是針對時事要有這個很有這個密切的關注。 卓院長早，卓院長好。我4月25日經濟組的總質詢，我有問你脫中日美，你講要面向太平洋，要背對著台灣海峽，要告訴中國政府，我們不走回頭路，我們不走冤枉路。 因為外背難度無恁高，係，這片講个內容好難吧。以前沒有接觸過，以前沒有立法院的時候，沒有進來立法院的時候，其實對政治沒有很關心，所以我是進來之後才知道各個委員們有哪些人啊，他們講話的內容是什麼。 我們今天在國會，我出來這個字，絕對是幫助大家理解，所以準確度跟閱讀的這個所謂叫做友善度，它很重要，而不是有就好。 那今天如果吵架的時候有講到一些比較不雅的字眼的時候， 照打。 照打。 照打，照打。因為我們不會去判斷。各位想一下，你的耳朵聽到髒話會關起來嗎？不會嘛。那如果耳朵不會關起來，為什麼我聽打要停下來？ 同步聽打在臺灣已經推動了10過年，毋過大概係這4年正入到國會，係推動醫師公開透明，摎資訊即時傳遞个重要里程碑。 全世界第一個在國會殿堂出現即時字幕的，就是台灣。那時候就是因為有一些民團的一些要求，就希望說，因為國會頻道我們已經做到就是完全的這個直播，但是我不知道他們在講什麼啊，因為我聽不到。那後來這個國會頻道開始就是先放了手語，先放了手語翻譯進來。那有些人就說，哎，可是那我看不懂手語怎麼辦？所以國會頻道再次請了聽打員進來，就是我們把文字跟手語同時提供出去。 打造無障礙資訊傳播環境，其實照顧到个毋單淨係聽障个人。 我覺得很大一塊，因為台灣現在已經邁入超高齡社會了，那很多老人家他因為年紀大了失聰，重聽聽不到，那他沒有辦法吸收資訊，所以他最重要的一個資訊來源就是文字。所以我覺得這個同步聽打對於未來的社會會越來越需求。 對國會殿堂到大細街路，同步聽打也係移動式聽打，打破空間摎語言个限制，聽打員一隻一隻打出文字，恁樣聲就做得分人看到，智心無障礙，也做得確實做到。